반드시 사전 현장 답사하여 실측을 합니다. 공기순환 시스템이 있는 밀폐된 곳에 매립 벽난로를 안칩니다. 벽난로 뒤편 다용도실 벽에는 점검구가 있습니다. 난로의 연통을 연결하는 작업뿐만 아니라 청소 등 사후 관리에도 좋습니다. 이 현장은 중천정을 지나서 경사지붕 위로 연통이 올라가는 설치 방법입니다. 연통 높이 규칙 3둘열에 의거 충분히 연통을 높입니다. 정확한 도면을 원하는 건축 설계자의 요구에 최적화된 정확한 스케치업 도면을 보고 계십니다. 밀폐된 공간에 매립 벽난로 설치 시 공기순환 시스템과 점검구에 유의하세요. 현장 소장님과 건축주님과의 자료 공유로 만족도가 매우 높습니다. 매립 벽난로 설치 완료 후 시연회 중입니다. 난로 정면 유리만 노출되어 그곳으로부터 따뜻한 폭서열이 나오고 있습니다. 보이지 않는 난로 본체의 열에 의해서 데워진 공기는 어떻게 될까요? 우선 간단한 난로 설명입니다. 모르소 5660 모델의 공기 조절 밸브는 하부에 있으며 왼쪽으로 젖히면 공기가 적게 들어가 불꽃이 작아지고 오른쪽으로 열면 공기가 많이 들어가 연소가 잘 되어 불꽃이 강해집니다. 오른쪽 상부에는 착탈이 가능한 곡선의 스탠 도어 핸들이 있습니다. 매립 벽난로 특징 중 하나인 공기순환 시스템에 대해서 상세히 설명드리겠습니다. 실내 바닥의 낮은 온도의 공기는 난로 하부의 구멍을 통해서 매립굴 안으로 유입되고 반면 몸체에 의해서 데워진 가볍고 뜨거운 공기는 난로 상부의 구멍을 통해서 실내로 배출됩니다. 이렇게 함으로써 밀폐열을 실내에서 유용하게 사용할 수 있으며 또한 밀폐굴 안의 온도는 특정 온도 이상 올라가지 않아 안전합니다. 이러한 이유로 매립 벽난로 설치 시 공기순환 시스템을 장착해야 합니다. 그리고 두 번째 특징입니다. 벽난로 및 연통은 수시로 점검이 필요합니다. 노출형 벽난로라면 언제든지 쉽게 접근이 가능하나 매립굴 안에 있는 난로 및 연통에 접근이 용이하게끔 반드시 어딘가에 점검구를 설치해야 합니다. 이 현장은 벽난로 뒤편에 있는 다용도실의 난로 쪽 벽면에 점검구를 두었습니다. 점검구를 열면 벽난로 후면과 연결된 연통을 보실 수 있습니다. 언제든지 탈착이 가능하지요. 매립굴 안에는 절대 가연성 물질이 있어서는 안 됩니다. 보시는 바와 같이 여기는 석재와 쇠 각파이프 그리고 단열재만 있습니다. 또한 점검구 문도 단열문입니다. 이렇게 매립 벽난로의 특징은 밀폐된 공간에 점검구와 공기순환 시스템이 있다는 것입니다. 그리고 이렇게 잘 연소되고 있는 상태에서 외부 지붕의 연통 연기 상태를 확인해 보도록 하겠습니다. 보시는 바와 같이 연통 끝에서 나오는 연기를 육안으로 볼 수 없지요. 건조된 장작을 사용하여 올바르게 벽난로를 사용하면 이렇게 연기가 잘 눈에 띄지 않습니다. 그러나 가까이 가서 보면 연통 끝으로 뜨거운 열기가 배출되고 있는 것을 느낄 수 있습니다. 만약 여러분 주위에 연기가 나오고 있는 굴뚝을 보면 가끔 예쁘다고 느낄지는 모르겠으나 그것은 올바른 벽난로 사용을 하고 있지 않다는 증거이기도 합니다. 벽난로는 불완전 연소되는 제품입니다.